안녕하세요. 이등동물요리센터의 원장 이영원입니다. 지난 시간에는 크게 두 가지로 분류할 수 있는 기침의 원인 중 심장병에 의해서 유발되는 기침에 대해서 알아보았는데요. 이번 시간에는 호흡기의 이상에 의해서 유발되는 기침에 대해서 하나씩 알아보는 시간을 가질 수 있도록 하겠습니다. 호흡기계는 숨을 쉬는 데 관여하는 모든 기관을 의미하는데요. 구체적으로 나누어 보면 콧구멍, 코 안쪽, 목구멍, 기관, 기관지, 폐, 흉막관 등의 부분으로 구분할 수 있습니다. 이러한 해부학적인 호흡기계의 구성 요소에 따라 기침을 유발하는 질환은 다양하게 나타납니다. 오늘 이 시간에는 기관 이상에 의해서 유발되는 기관 협착에 대해서 알아볼 수 있도록 하겠습니다. 기침으로 병원에 내원하는 아이들을 보면 기관 협착으로 진단된 아이들이 많이 있는데요. 기관 협착이란 기관 허탈이라고도 하며 폐에 공기를 보내는 원통형의 튜브 같은 기관이 평평하게 눌린 것을 말합니다. 기관 협착은 일반적으로 거위 우는 울음소리와 같은 기침을 특징적으로 나타내는데요. 산책과 같이 운동을 하거나 물을 마시거나 흥분하는 상황에서 그러한 기침이 특징적으로 잘 나타나게 됩니다. 원인은 명확하지 않지만 상부호흡기계 감염, 유전적 소인, 비만, 노령의 나이 등과 같이 복합적인 요인에 의해서 발생하는 것으로 알려져 있습니다. 여러 견종들에서 발생할 수 있지만 그 80%를 차지하는 것이 요크셔 테리어인데요. 따라서 8살 이상의 노령의 요크셔 테리어를 키우고 계신다면 비만이 되지 않도록 체중 관리를 하셔야 하고 목에 직접적인 자극을 줄 수 있는 목줄보다는 가슴줄을 착용하시는 것을 추천드립니다. 기관 협착은 투시 방사선을 사용하여 직접적으로 기관이 움직이는 모습을 관찰하는 것이 가장 좋지만 숨을 들이마실 때와 숨을 내쉴 때로 나누어 가슴 쪽 방사선을 촬영하시는 것도 진단에 도움이 됩니다. 기관 협착은 구조적인 문제이지만 현재 수의학에서는 일반적으로 먹는 약을 통해 관리를 하고 있습니다. 이 먹는 약은 기관을 확장시켜주는 약으로 유효혈중 농도에 이르러면 효과를 발휘하기 때문에 병원에서 처방받으신 약을 10일에서 14일 정도 꾸준히 복용하시는 것이 필요합니다. 또한 치료보다는 관리라고 말씀드린 것처럼 체중관리, 흥분할 수 있는 상황 줄이기 및 적절한 투약 처방을 통해 관리를 받으셔야 합니다. 구조적인 문제를 직접적으로 교정하기 위해서는 스텐트 시술을 할 수 있습니다. 스텐트 시술은 인공적인 구조물을 사용하여 좁아진 기관을 넓혀주는 방법인데요. 하지만 스텐트는 한 번 장착하면 제거가 불가능하고 스텐트의 밀림, 스텐트의 이물 반응, 부러짐과 같은 치명적인 합병증이 발생될 수 있기 때문에 담당 수의사 선생님과 충분한 상담 후에 결정하시는 것이 좋습니다.